অউ দেখো ফুরগির উপরে ইখান ঘর, বুঝছো না নি? অউ ইখান মেইন যে পার্ক, অউ পার্কো হামাইয়ার, অউ দেখো। শুটিংগর টেকা কত লইয়া আইতা লাগে, আপনাইনতরে দেখাইবার লাগি চেষ্টা করমু। গতিকে অউ দেখো, মানে, বাস্কগুলো 60 টেকার। Hello guys, welcome to H Vlog। কিতা খবর, সারা আছইন ভালা? আইজকে যাইয়ার শুটিংগো, বুঝছো না নি? আইজকে শুটিং অইবো, গতিকে শুটিংগো মানে অ্যালবাম বানানি যাইয়ার। গতিকে আইজকে খুব মজা অইবো, ধামাকা অইবো। আর আশা করি আইজকের ভিডিও বহুত ভালা লাগবো। চলো ভিডিওটা স্টার্ট করা যাক। আমরা বর্তমানে আইছি পানিকাটি, বুঝছো না নি? পানিকাটি জানি ভাই? হ্যাঁ, পানিকাটি। পানিকাটি আইছি, আর অউ দেখো পানিকাটির দৃশ্য, অউ দেখো বর্তমানে শুটিং যাইমু, আর অউ দেখো পুরা টিম শুটিংগর, বুঝছো না নি? আইজকে শুটিং কিলা অইবো? ভাই, আজকে দেখি উল্টা ক্যামেরা। উল্টা ক্যামেরা, কিলা অইবো আইজকে? নতুন লইছো নি? ইয়েস, নতুন লইছি। শুটিং বাদে আমার লইও। অইবো, অইবো, অইবো। আইজকে কিলা অইবো শুটিং? আমরা একজন মানষর বার চাই, আর মানষে না আওয়ার লগে লগে আমরা যাইমু ডাইরেক্ট নোয়াগাঁও, নোয়াগাঁও গিয়া দুপা উড়িবো, শুটিং উড়িবো, আর খালি উড়িবো। গতিকে রাইজ আপনারা ভিডিওত বনিয়া থাকবা। ভিডিও ভালা লাগলে লাইক করিও, সাবস্ক্রাইব করিও, ফলো করিও, শেয়ার করিও। আর বাদ লাগলে মানে আপনে ডিসিশন লিও কিতা করতায়। গতিকে রাইজ আইজকের ভিডিও স্টার্ট করা যাক। রাইজ বর্তমানে নোয়াগাঁও ইয়া ঢুকি গেছি। নোয়াগাঁও পাইবার আগে একটা পার্ক আছে, মানে জাসিংফা পার্ক। আর জাসিংফা পার্কো আমরা বর্তমানে এখন ঢুকি যাইমু। আমরা অউ দেখো আমরার গাড়ি হামাই গেছে, আর আমি লামি আপনাইনতরে দেখাইবার লাগি। অউ দেখো একটা রোড, আর অউ ভিতরে দি গিয়া পাইমু আমরা মানে জাসিংফা যে পার্ক, আর কিতা কিতা আছে না আছে দেখাইবার লাগি চেষ্টা করমু। অউ দেখো আমরার লগে শুটিংগর মানুষ। বর্তমানে জাসিংফা পার্কো আইছি, গাড়ি উড়ি স্ট্যান্ড, অউ দেখো, আর অউ গেট, অন থাকি আমরা টিকিট লইমু লইয়া, আর অউ তো জাসিংফা পার্কো কিন্তু বহুত ফুরকি উরকি আছে, আর অউ দেখো সাইডে দি ফুল লাগাইল আছে, অউ এগু একটা বিল, বুঝছো না নি, বিল দেখতে খুব ভালা লাগে। টিকিট কাউন্টার বর্তমানে, অউ দেখো, অন থাকি টিকিট লওয়া অইবো বর্তমানে। আর আমরার টিম রইছইন, গতিকে তারা আইউক্কা, তারা আওয়ার পরে আমরা মানে কিতা করমু, টিকিট লইমু, লইয়া হামাইমু। গতিকে ভিডিওত বনিয়া থাকো, ভিডিওত তুফান উড়িবো, দুমা উড়িবো, মানে দুমা, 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 খালি দুমা আর দুমা, বুঝছো না নি? কিতা লাগি আইজকুর যে জাসিংফার যে মানে কিতা কইতাম আর কি, মানে নাম পাউরি লাইছি, জাসিংফা পার্কর ভিতর দেখাইমু। অউ দেখো একটা ব্রিজ দেখরাইন, গতিকে তো যাইমু, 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 যাইমু। আমরার লগে একটা মানে লড়া আইছে, নাম কি? ইয়াসিন আলম। ইয়াসিন আলম, কোন ক্লাসত পড়া? ইউকেজি। ইউকেজিত, গতিকে ইয়াসিন আলম মানুষ সারারে লইয়া আইজকুর ভিডিওটা অইবো। গতিকে রাইজ মানে ভিডিওত বনিয়া থাকো আর দুমা তো উড়িবো। শুটিংগর টেকা কত লইয়া আইতা লাগে আপনাইনতরে দেখাইবার লাগি চেষ্টা করমু। গতিকে অউ দেখো মানে বাস্কগুলো 60 টেকার। বাহ! ইতা তো, ইতা কিতা রে বো? ইতা কিতা? ও তো হইছে গিয়া মেইন বস্তু। ইতা কিতা? দেখি, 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 দেখি। ও, camera, camera, camera. না, না, ক্যামেরা না। তে? গিম্বল। গিম্বল নি? আচ্ছা, শুটিং করা। আচ্ছা, আচ্ছা। ভাই, এগুর দাম কত? এগুর দাম প্রায় 27,000 টাকা। 27,000 টাকা। অউ দেখো লোক আপনাইনতে, অউ দেখো আমরা বর্তমানে গিম্বল রেডি করা অর, ক্যামেরাম্যান আমরার ফাইজ ভাই। ফুল আছে, খুব ফুল চার্জ আছে, ফাটাফাটি অইবো, মানে দুমা উড়িবো। গতিকে রেডি, ফটাফট করিলাও, ফটাফট করিলাও, ফটাফট করিলাও, ফটাফট করিলাও, আর সারা রেডি থাকো। গাইজ, বর্তমানে আমরা এখন জাসিংফা পার্কো ঢুকি যাইয়ার, আমরা টিকিট উকিট লওয়া অর, আর অউ দেখো জাসিংফা, অউ বা হামাইমু, বর্তমানে হামাইয়া গিয়া ভিতর কিতা অয় না অয় দেখাইমু। আর অউ দেখো, ইতা পার্কো মানে মাছ মারা অয়, অউ দেখো আর একবারে মাছ মাররা, অউ দেখো মাছ মাররা, অউ দেখো। এখন হামাই গেছি, আর অউ ধরনের একটা বিল, অউ দেখো, অগুত মাছ মারার কম্পিটিশন আছে। আমি আইমু, আইয়া দেখাইমু আপনাইনতরে মাছ মারার কম্পিটিশন, যেন মানে কিলা মাছ মারইন বা কম্পিটিশনটা কিলা অয়। গতিকে এখন আমি ঢুকি যাইয়ার, বুঝছইন না নি? অউ দেখো park, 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 park. ইনো বেশিরভাগ ফুরকি, অউ দেখো। আর খুব সুন্দর জাগাটা, একদম ঠান্ডা আর বহুত বড় বিল এগু, বুঝছইন নি? অউ দেখো আমরার টিম আইতরা, শুটিংগর টিম। অউ দেখো, অউ দেখো পার্ক, হ্যাঁ, অউ দেখো, অউ দেখো হোটেল, অউ দেখো, অউ দেখো কা, অউ দেখো ফুল, এখান বহুত সুন্দর ফুল। আর অউ ইতা সব মানে অউ ভিতরে যাইয়ার, এখন ভিতরে গেলে আমি দেখাইমু। আর ইনো কিতা লেখা জানো নি? অউ দেখো, "Outside food drinks not allowed." আর অউ দেখো আমি দেখাইলিয়ার জাসিংফা যেগু পার্ক, অউ দেখো খুব সুন্দর হিসাবে সাজাই ফাড়াই তুলা অইছে। আর হউ ভিতর, হউ দেখো, আর অউ নু ফুরকির উপরে ফুল, আর ভিতরে হউ দেখো ইতা বউর চেয়ার টেবুল, ইতা মনে অয় রাইতকু মানে পার্টি সার্টি অয়। আর অউ দেখো হুরুতা খেলাইবার লাগি আছে, অউ দেখো। অউ দেখো জাসিংফা পার্ক, বুঝছো না নি? খুব মজা লাগে রে, আইয়া খুব ভালা লাগে, খুব ভালা লাগে, খুব ভালা লাগে। গতিকে রাইজ মিস করিও না, দেখতে থাকো। অউ দেখো আমরার শট চলের, অউ দেখো, হউ ছোট ফুয়াগুরে মানে শুট চলের বর্তমানে। অউ দেখো, অউ দেখো, অউ দেখো। অউ দেখো জাসিংফা পার্ক, ফাইজ ভাইয়ে, ফাইজ ভাইয়ে মানে ক্যামেরা কররা। আর অউ বর্তমানে আমার শুটিং চলের, অউ দেখো। আমার শুটিংগর রুল কিতা আছিল ভাই, কও চাই। আমরা অরেঞ্জ বাংলার স্বত্বাধিকারী কইবা। আপনার শুটিংগর রুল যে মানে আপনে আর কি যেগু অন্যায় অয় আর কি, অন্যায়টা আপনে আর কি দেখা, বুঝছইন নি? মানে অন্যায়টারে বাদে মানে শুদ্ধ করা। তান ব্লগিং কথা কইন আর কি, তান ব্লগিং কথা কইন, তান ব্লগিং যে সময় কররা। আর দেখাইছি আমরা তান ব্লগিং করার সময়, পুরা কইয়ার না, ভিডিও দেখবা, দেখবা। তান এই সময় ব্লগিং করার তখন আর তুমি দেখিলে। দেখার মানে পরে তোরা আপনার তোরা দৃশ্যটা খাইলাই ফুল থাকি, ও দেখো আমি বর্তমানে ফুল হবো, আছে জাসিমকা পার্কর, ও দেখো চেয়ার টেবিল গুলো তোয়া, ও দেখো এটা ফুরগে এখন বর্তমানে জাসিমকা পুরা যে মেইন যে পার্ক, ও পার্কও হামাইয়ার, ও দেখো। ও দেখো, খুব সুন্দর একটা জাগা, রেস্টুরেন্ট, মানে রিসোর্ট টাইপ আর কি, বুঝছো নি? ও দেখো, খুব ভালা লাগে, একটা রেস্টুরেন্ট আছে, খুব সুন্দর, বঢ়িয়া রেস্টুরেন্ট, খুব ভালা লাগে। ও দেখো, রেস্টুরেন্ট এ বইছে, খুব সুন্দর একটা রেস্টুরেন্ট। ও দেখো, সনর, বুঝছো না নি, উপর উপর এটা। আর আমরা বর্তমানে মেনু কার্ড চাওয়া হওয়ার। ও দেখো, জাসিংফা রিসোর্ট, খুব মানে বঢ়িয়া রেস্টুরেন্ট। আর ও দেখো, খুব মজা লাগে রে, বুঝছো, আল্লাহ, আরাম লাগে, ফ্যান চলে রে, ও দেখো। আর তা সনর না নি, মানে খুব একটা কুলিং কুলিং ওলা লাগে, বুঝছো না নি? গতিকে আশা করি আপনাদের ভিডিও ভালা লাগবো, ভিডিওত লগে বনিয়া থাকো, আর বহুত জিনিস আছে দেখাইবার, দেখাইবার লাগি চেষ্টা করবো। ও চাও। তাহলে এই জায়গা এখান দেখতে খুব ভালা লাগে, খুব মজা লাগে। আমি কিন্তু দেখাইবার লাগি তোরা চেষ্টা করি আপনাদের। ও দেখো একটা ব্রিজ, আর ব্রিজ গেছে ওই যে ফুরকির উপরে, ও দেখো, আর ও দেখো ফুরকির উপরে এখান ঘর, বুঝছো না নি? ও এখানেও দেখতে পারা, খুব ভালা লাগে, খুব সুন্দর লাগে। আর আশা করি আপনাদের খুব ভালা লাগবো এই ভিডিও একটা, বুঝছো? তে গাইজ, আপনাদের আমি আইজ দেখাইলাম মানে যে পার্কও আইলাম, ও পার্ক তো দেখাইলাম। আর ও দেখো মানে একদম পুরা বর্তমান আর একবার দেখাইলে আপনাদের এই দৃশ্যটা, ও দেখো আপনারা। আর মুই বর্তমানে ও দেখো ফুলর উপরে আছি, গতিকে আশা করি সারার ভিডিও ভালা লাগবো। এখন মাদুলি কথা জানো নি, আমরা শুটিং উটিং সব শেষ, গতিকে আশা করি আপনাদের ভিডিও বহুত ভালা লাগছে। আর এখন কও যাই ভাই, অকল কিলা লাগছে আইজকু অরেঞ্জ বাংলার স্বত্বাধিকারী, আর ও এখন দেখায়নি, আর ও ছোট বাচ্চা একটা অ্যাক্টিং করছে, এইন অ্যাক্টিং করছে, এইন, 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 মানে আর কি, যা আরো আমরা ক্যামেরাম্যান ফাইজ ভাই, বুঝছো নি? গতিকে কও যাই ভাই আইজকুর বিষয়ে। আজকে বিষয় কিতা কইমু, অনেক অনেক ভালা লাগছে। আর শুটিং তো আপনি আর বুঝরায় কতখান কষ্ট হইব, বহুত কষ্ট লাগছে। আর এই ভিডিওটা আপলোড হইব, আপনার ভিউয়ার্স সবরে কইতেছে আর যে আর আগামী বুধবারে ভিডিওটা আপলোড হইব, গতিকে সবে দেখবার লাগিন অনুরোধ থাকলো। এস ব্লগ বাইর ফলোয়ার্স ভিউয়ার্স সবরে আমার অনুরোধ থাকলো। অরেঞ্জ বাংলাত। Thank you so much. গতিকে আশা করি বহুত ভালা লাগছে, বহুত ভালা লাগছে। আর বেশ বেশ করে যদি ভিডিও ভালা লাগে, ইউটিউবে দেখলে সাবস্ক্রাইব করিও, ফেসবুকে দেখলে ফলো করিও, আর বেশ বেশ করে শেয়ার মারিও। আসসালামু আলাইকুম, জয় আই অসম।